హలో గైస్ వెల్కమ్ టు ఎగ్జాటిక్స్ పెట్స్ తెలుగు. గైస్ ఈ వీడియోలో చూస్తున్న బర్డ్ వచ్చేసి హార్నెట్ లారీకిట్ చిక్ అనమాట. ఫుల్లీ టేమ్డ్ బర్డ్. అంటే చాలా ఫ్రెండ్లీగా ఉంటుంది హ్యూమన్తో అండ్ మిగతా బర్డ్స్తో కూడా అంతే బాగా ఫ్రెండ్లీగా అనేది మూవ్ అవుతుంది. బర్డ్ అనేది చాలా అంటే చాలా క్యూట్గా ఉంది. ఫుల్లీ హెల్దీగా కూడా ఉంది. చాలా బాగా ప్యాంపరింగ్ అనేది కూడా చేయించుకుంటుంది అనమాట ఈ బర్డ్. మరి ఇంకెందుకు, ఇలాంటి బర్డ్ కూడా మీకు కూడా కావాలనుకుంటే పైన చూపిస్తున్న నెంబర్కి కాల్ చేయండి. మన ఛానల్ని సబ్స్క్రైబ్ కూడా చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.